އައްސަލާމު ޢަލައިކުމް ދޮކްތޯރު. ހޯމަ އަދި ބުރާސްފަތި ދުވަހު ރޯދަ ހިފުމުގެ މުހިއްމުކަން ވިދާޅުވެދެއްވިދާނެތޯ؟ ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝައްކެއް ނެތް، ހޯމަ ދުވަހާ ބުރާސްފަތި ދުވަހުގެ ރޯދަ ހިފުމަކީ ސުންނަތުން ސާބިތުވެގެންވާ ކަމެއް. އާދެ، ރޯދައަކީ އޭގެ ޒާތުގަ ސަވާބާ ދަރުމަ އިތުރުވެގެންވާ އަޅުކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ އަޅުކަންތަކުގެ ތެރޭގެ އަޅުކަމެއް. ދެން ހޯމަ ދުވަހާ ބުރާސްފަތި ދުވަހުގެ ރޯދަ ހިފުމާ ބެހޭ ގޮތުން ލޮބުވެތި ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަވަނީ، ކޮންމެ ހޯމަ ދުވަހަކާ ބުރާސްފަތި ދުވަހެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުންގެ ޢަމަލުތައް ހުށައެޅޭ، ﷲ އަށް ޝަރީކު ނުކުރާ ކޮންމެ އަޅެއްގެ ފާފަ ފުއްސަވާ ދެއްވައޭ. ދެ މީހަކު ފިޔަވާ، އެއީ ދެ މީހުންގެ ދެމެދުގަ އަރާރުން އުފެދިފައިވާ ދެ މީހުން. އަދި މި ޙަދީޘުން ސާބިތުވާ ގޮތުގަ، ހޯމަ ދުވަހާ ބުރާސްފަތި ދުވަހަކީ ﷲ ގެ ޙަޟްރަތަށް ޢަމަލުތައް ހުށައެޅޭ ދުވަހަކަށް ވާތީވެ، ލޮބުވެތި ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަވަނީ، ތިމަން ނަބިއްޔާ އެދި ވަޑައިގަންނަވަނީ ތިމަން ނަބިއްޔާގެ ޢަމަލުތައް ހުށައެޅޭއިރު ރޯދައިން ހުންނަވާށޭ. އެހެންކަމުން އެކަލޭގެފާނުވެސް ހޯމަ ދުވަހާ ބުރާސްފަތި ދުވަހުގެ ރޯދައިން ހުންނެވި ކަމަށް ސާބިތު.